बेहद के बेहद की परम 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 महाशांति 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 है, बेहद के बेहद की परम महाशांति है। सबके मुख से अभिजय आवाज निकल रहा है कि अब क्या होगा, ये क्वेश्चन मार्क सबकी बुद्धि में स्पष्ट हो गया है। अब फिर जय बोल निकलेंगे कि जो होना था मैं हो गया, जो ड्रामा में होना था 84 साल से, जो विनाश विनाश के संकल्प कर रहे हैं, तो वो क्या कहेंगे, जो होना था वो हो गया, पाप आ गया, क्वेश्चन मार्क समाप्त, पाप आ गया क्वेश्चन मार्क समाप्त, तो खुश ताप लग जाएगा। जैसे मथनी से मक्खन निकाला जाता है तो पहले हलचल होती है, बाद में मक्खन निकल आता है, तो यह क्वेश्चन मार्क रूपी हलचल के बाद कौन सा क्वेश्चन कि अब क्या होगा, सबके मन में क्या क्या विचार है, अब होगा क्या, ना विनाश हुआ ना परिवर्तन हुआ ना स्थापना हुई, कुछ भी नहीं हुआ, तो अब होगा क्या, तो सबके मन में ये कुछ उठेंगे। अब तेजी से हलचल शुरू हो गई है, क्या सबके दिमाग में सबकी बुद्धि में हलचल तेजी से शुरू हो गई है कि कुछ भी नहीं हुआ, कुछ हो ही नहीं रहा, तो अंदर कितनी हलचल शुरू हो गई है, चारों ओर अब प्रत्यक्षता का मक्खन विश्व के आगे प्रत्यक्ष दिखाई देगा। प्रत्यक्षता का मक्खन क्या है, बेहद के दादाजी, बेहद के बापूजी, यह है प्रत्यक्षता का मक्खन। अंत में कौन होगा, एक बाप दूसरा ना कोई, अंतिम समय में सभी आत्माओं का एक ही बाप होगा, चाहे कोई धर्म वाली भी आत्मा हो, कोई मठ पंथ वाली हो, कोई गुरु संत महात्मा हो, तो सबका भगवान अंत में एक ही होगा, सब कहेंगे हमारा बाप आ गया। तो यह है प्रत्यक्षता का मक्खन, विश्व के आगे दिखाई देगा, लेकिन इस मक्खन को खाने वाले कौन है, जो बेहद के दादाजी को ज्ञान से जानते हैं उन्होंने मक्खन खाया है, जो विशेष आत्माएं हैं, जो बेहद के बेहद की कला के परम धाम का अनुभूति करते हैं, इस पांच तत्वों से पार की दुनिया की अनुभूति करते हैं, उसको क्या कहेंगे, मक्खन खाने वाले। सभी आप फरिश्ते का आह्वान कर रहे हैं, क्या अब क्या हो रहा, सभी आह्वान कर रहे हैं फरिश्तों का। फरिश्ते क्या होंगे, पहले साकारी स्वरूप के अंदर अपना फरिश्ता स्वरूप को देखना है, अनुभूति करनी है, अपने फरिश्ता स्वरूप को अपने पांच तत्वों के बॉडी के अंदर। हमारा व्हाइट कलर का फरिश्ता स्वरूप है और बेहद की कला के परम धाम में ऊंचे ऊंच स्थान पर, ऊंचे ऊंच मूल स्थान बापू जी का हमारे लिए वो सबसे बड़ी बात है, उसका अनुभूति करनी, उसको बुद्धि से देखना, तीसरे नेत्र से इस दुनिया के पार, पांच तत्वों की दुनिया के पार बुद्धि से देखना, आकाश तत्व से भी पार ऊपर जाके एक सेकंड में बापूजी के सामने खड़े हो जाना आत्मस्वरूप में, ये सबसे हमारे लिए बहुत बड़ी बात है। सभी आप कृष्णता का आह्वान कर रहे हैं, तो सर्व प्राप्त अप्राप्त आत्मा को सर्व प्राप्ति कराने वाले वो कौन है,
स्वात्माओं को प्राप्ति कराने वाले जो बापूजी के बच्चे हैं, विशेष है जिन्होंने बापूजी से पढ़ाई पढ़ी है, बापूजी को देखा है, बापूजी को सुना है, बापूजी को समझा है, बापूजी को दिल से माना है, दिल से प्यार किया है बाप को, ऐसे विशेष बच्चे हैं जो स्वात्माओं को अप्राप्त आत्मा को प्राप्ति कराने वाले, सबको परखने का नेत्र देने दान करने वाले। क्या नेत्रदान कैसे करोगे? बाप का परिचय दोगे, पांच तत्वों से पार की अनुभूति कराओगे तो क्या होगा? उनकी आंख खुल जाएगी, तीसरी आंख खुल जाएगी तो वो भी तीसरी आंख से देखने लगेंगे, तो इसका कहेंगे परखने की शक्ति, परखने का नेत्र दान करने वाले। यहां दान करना हमारे लिए अच्छा शब्द नहीं है, हम दान नहीं करते, हम बेहद के दादाजी के साथ उनकी आज्ञा के अनुसार अपनी ड्यूटी करते हैं। हम महादानी नहीं बनते, हमें महादानी नहीं बनना, हमें क्या बनना है? एकदम साधारण, सर्व को संतुष्टता का वरदान देने वाले। तो वह आत्मा जब बापूजी का परिचय मिलेगा, बेहद की कला के परम धाम के सुख शांति की अनुभूति करेगा कोई आत्मा, तो क्या होगा? उसको क्या मिलेगा? उसको बेहद की शक्ति मिलेगी, बेहद की पावर मिलेगी, बेहद की चुंबकीय शक्ति मिलेगी, ग्रेविटी पावर मिलेगी, तो आत्मा संतुष्ट हो जाएगी। तो सर्व का संतुष्टता का वरदान देने वाले वरदानी संतुष्ट आत्माएं सदा सर्व की प्राप्ति के पंखों द्वारा अन्य आत्माओं को भी उड़ाने वाले। कैसे? उनको बताएंगे बच्चे, बेहद के बच्चे, विशेष सेवाधारी, कि हमें उड़ के कहाँ जाना है? तो बुद्धि से उड़ना है, हमारी बुद्धि से उड़ के कहाँ जाना है? बेहद की कला के, बेहद के परम धाम में, बेहद के दादाजी के सामने, बेहद की चुंबकीय के पावर लेनी है, और सदा उड़ती कला वाले जो एक सेकंड में परम धाम में पहुंच जाते हैं, बेहद की कला का अनुभव करते हैं, बेहद की कला की अनुभूति करते हैं, अपने फरिश्ते स्वरूप की अनुभूति करते हैं, अपने निराकारी आत्मा की भी अनुभूति करते हैं, इसको क्या कहेंगे? अन्य आत्मा को उड़ाने वाले, सदा उड़ती कला वाले, सदा स्व द्वारा बाप को प्रत्यक्ष करने वाले। क्या ऐसे बच्चे स्व द्वारा बाप को प्रत्यक्ष करने वाले, तो बाप का रूप धारण करेंगे बच्चे, तो बाप प्रत्यक्ष होगा, विश्व के आगे प्रख्यात होने वाले। ऐसे विशेष और श्रेष्ठ आत्माओं को, विश्व सेवाधारी आत्माओं को बेहद की माँ का बहुत बहुत दिल से जात प्यार नमस्ते। फिर दुनिया वाले क्या कहेंगे? जो इनको मिला, ऐसे जो इसको नहीं मिला, जो किसी को नहीं मिला वो इनको मिला, ऐसे अनुभव होता है कि हमारी चलन और चेहरा बदल गया, चेहरे पर प्राप्ति की चमक आ गई है। डबल विदेशियों को डबल चांस मिला है। तो डबल विदेशी कौन है? डबल विदेशी है बेहद के बच्चे। तो सेवा में भी डबल करनी है, सेवा भी डबल करनी पड़ेगी। डबल सेवा कैसे करेंगे? सिर्फ वाणी से नहीं, लेकिन संकल्प से, चेहरे से, स्वयं परवाने बने हो। क्या क्या बन जाएंगे? स्वयं परवाने बन जाएंगे। ऐसे अनेक परवानों को क्षमा के पास लाने वाली आत्माएं हो। क्षमा कौन है? बेहद के दादाजी। सिर्फ वाणी से नहीं, लेकिन चलन से और चेहरे से भी, जैसे स्वयं परवाने बने हो, ऐसे अनेक परवानों को क्षमा के पास लाने वाली आत्माएं हो, तो आपकी उड़ान देखते ही अन्य परवाने भी आपके पीछे पीछे
उड़ने लगेंगे। देखो कितनी मेहनत करनी है बेहद के बच्चों को, ये खाली पढ़ के सुनना नहीं है, इसके ऊपर मेहनत करनी है। आपकी उड़ान देखते ही अन्य परखने की परवाने भी आपके पीछे पीछे उड़ने लगेंगे। वो भी क्या कैसे उड़ेंगे? वो भी आप फरिश्ते रूप में बन जाओ तो वो भी फरिश्ता बन के उड़ने लगेंगे। गहराई में जाते हो ऐसे हर गुण कीन बुद्धि की गहराई में जाओ। जितना गहराई में जाएंगे उतना रोज नया अनुभव कर सकेंगे। जैसे शांत स्वरूप का अनुभव रोज करते हो। शांत स्वरूप कहाँ है? शांति तो बेहद की दुनिया में, बेहद की दुनिया में मिलती है, यहाँ शांति नहीं है। लेकिन हर रोज नवीनता का अनुभव करो, नया अनुभव करो। नया अनुभव तब होगा जब एकांतवासी बनेंगे। एकांतवासी माना एक में खो जाना। एकांतवासी अर्थात सदा सूल एकांत के साथ साथ एक के अंत में सदा रहना। क्या? एक के अंत में, एक की याद में सदा रहना। ऐसे बेहद के बच्चे जो विश्व शांति फैलाने वाले, विश्व का वायुमंडल बदलने वाले, ऐसे विशेष बच्चों को, विशेष सेवाधारी, विश्व सेवाधारी बच्चों को विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। పరం శాంతి. ఈరోజు బేహద్ ఆత్మిక పరివారమునకు, ఆత్మిక సోదరి సోదరులకు బేహద్ మా దివ్య సందేశము ప్రత్యక్షత యొక్క వెన్న. అంటే బాపు ప్రత్యక్షతతోటే అందరూ కూడా చాలా ఈజీగా, మృదువుగా వెళ్ళిపోతారు. అందుకని వెన్నలాగా పిల్లలందరూ కరిగిపోతారు అనే సందేశాన్ని మా ఇస్తున్నారు. బేహదుకే బేహదు పరంపరం మహాశాంతి హై. బేహదుకే బేహదు పరంపరం మహాశాంతి అని నోటితోటి అందరూ ఈ ధ్వనిని చేసినప్పుడు అందరి యొక్క క్వశ్చన్ మార్క్స్ ఏవైతే బుద్ధిలో ఉన్నాయో అన్ని సమాప్తమవుతాయి, నిస్సంకల్పంగా అయిపోతారు. వారి యొక్క బుద్ధి కూడా స్పష్టమైపోతూ ఉంటుంది. మరలా ఈ మాట మాట్లాడటంతో ఏదైతే జరగాలో అది జరిగిపోతుంది. డ్రామాలో మరి 84 సంవత్సరాల నుండి ఇప్పుడు సంఘం యుగంలో వినాశనం అని సంకల్పం బీకే వాళ్ళు చేస్తూనే ఉన్నారు. ఏమంటున్నారు? వినాశనం వినాశనం. ఈ మాట అంటంతో ప్రపంచం ఎంత నెగిటివ్ అయిపోయిందో తెలుసా? ఎంత వినాశకారి బాంబులు తయారైనయో, వాతావరణం తయారైందో, మానసిక సంకల్పాలు తయారైనయో అర్థం చేసుకోవటం లేదు. ఇప్పుడు మీ లోపల ఉన్నటువంటి క్వశ్చన్ మార్క్స్ను సమాప్తి చేసి ఫుల్ స్టాప్ని పెట్టండి. ఫుల్ స్టాప్ పెడితే బిందువు చాలా తేలిగ్గా, హల్కాగా అయిపోతారు. వెన్న లోపల నుండి ఏ విధంగా మరి వెంట్రుక ఈజీగా వస్తుందో అంత తేలిగ్గా బయటపడతారు. వెన్న కూడా మధురం చేసి చిలిగితేనే కదా బయటపడేది. అదేవిధంగా జ్ఞానాన్ని విచారసాగర మతనం చేస్తే పౌష్టికాహారంగా అయినటువంటి వెన్న బయటపడుతుంది. ఫస్ట్ నుంచే హల్చల్ అనేది, అంటే మజ్జిగ పెరుగు హల్చల్లోకి వస్తుంది చిలిగినప్పుడు, దాంట్లో నుంచి వచ్చేది వెన్న. అదేవిధంగా మీ మనసు లోపల క్వశ్చన్స్ ఉన్నా జ్ఞానాన్ని మనచింతన చేస్తూ ఉంటే వెన్నలాంటి సమాధానం, పవర్ లాంటిది వస్తూ ఉంటుంది. క్వశ్చన్స్ అన్నీ కూడా సమాప్తమవుతాయి. సబ్కే మన్ మే క్యా విచార్ హై, అందరి లోపల ఏం ఆలోచనలు ఉన్నాయి? అబ్ హోగా క్యా, ఇప్పుడు అవుతుందా? వినాశనము కాలేదు, పరివర్తన కాలేదు, స్థాపన కాలేదు, కుచ్ బి నహి హువా, ఇంతవరకు ఏమీ జరగలేదు, ఇంకేమవుతుంది అనేటువంటి ఆలోచన మనసులో క్వశ్చన్లు రేగుతూనే ఉన్నాయి. చాలా హల్చల్ అనేది షురూ అయిపోయింది ఇప్పుడు చాలా అంటున్నారు మా. ఎందుకంటే అందరి యొక్క బుద్ధిలో హల్చల్ ఉన్నప్పుడే, అలజడి ఉన్నప్పుడే, మరి చింతన నడుస్తూ ఉన్నప్పుడే బలహీనమైపోతూ ఉంటారు. కాబట్టి ఇప్పుడు ఏదైతే జరగలేదనుకుంటున్నారో అది అకస్మాత్తుగా
ఒక్కసారి ఒక సెకండ్లో అద్భుతంగా జరగవచ్చు. కాబట్టి మీరు నలువైపులా ప్రత్యక్షత కావాలి అనేటువంటి సంకల్పం చేయండి. బాపు ప్రత్యక్షం చేసేది పిల్లలే, బాపుని ప్రత్యక్షం చేసేది పిల్లలు, పిల్లల్ని అయితే తండ్రి ప్రత్యక్షం చేస్తారు. విశ్వం ముందు కనపడేది విశ్వపిత, పిల్లల లోపల కనపడేది విశ్వపిత. కాబట్టి పిల్లలు ఎలా కావాలి అంటే బాపు సమానంగా అయితే, బాపు రూపాన్ని ధారణ చేస్తే బాపు ప్రత్యక్షం అనేది అవుతారు. బేహదు దాదాజీ, బేహదు బాపుజీ ప్రత్యక్షత వెన్నలాంటి వాళ్ళు. జ్ఞానాన్ని చిలకండి, మదనం చెయ్యండి, అప్పుడు ఫలస్వరూపం అనేది బయటపడుతుంది. అంతిమంలో కౌన్ ఎవరుంటారు అంటే ఏక్ బాప్ దూసరా నాకోయ్. అంతిమ సమయంలో అందరూ ఒక్క బాపునే గుర్తిస్తారు, ఒక్క జ్ఞానమే వింటారు, ఒకే దగ్గరికి చేరటం అనేది జరుగుతుంది. ఏ ధర్మం ఆత్మ అయినా సరే, ఏ మఠం వాళ్ళైనా, ఏ మార్గం సంస్థ వాళ్ళైనా సరే, ఏ గురువు ఏ మహాత్మ దగ్గర ఉన్నా అందరికీ కూడా సబ్కా భగవాన్ ఏక్ హై అనే విషయం తెలుస్తుంది. తండ్రి ప్రత్యక్షమైపోతారు, తండ్రిని గుర్తిస్తారు అందరు. మనకు తండ్రి వచ్చారు అనేటువంటిది తెలుసు, ఖుషీగా ఉన్నాం, ప్రత్యక్షత ఫలితాన్ని మనం తింటూ ఉన్నాం. అంటే ఎవరైతే ఎప్పుడైతే తండ్రిని గుర్తిస్తారో అదే ప్రత్యక్షత, వారికి తండ్రి ప్రత్యక్షం అయిపోయినట్టే. అప్పుడు వాళ్ళు బాపు ద్వారా జ్ఞానాన్ని పొందుతారు, ప్రాప్తిని పొందుతారు, పరం సుఖం పరం ఆనందం యొక్క స్టేజ్లోకి వస్తూ ఉంటారు. విశ్వం ముందు మీరు కూడా కనపడతారు. ఇది వెన్నను తినేటువంటి వాళ్ళు బేహద్దు పిల్లలు, బేహద్దు దాదాజీని జ్ఞానంతో తెలుసుకున్నటువంటి వాళ్ళు. వెన్న తింటే చాలా బలిష్టంగా ఉంటారంటారు కదా, తినేవాళ్ళు ఎవరంటే విశేషమైన బేహద్దు పిల్లలు. వాళ్ళు బేహద్దు జ్ఞానాన్ని వింటూ బేహద్దు యోగంతో బేహద్దు బాపు ఉన్న మూల స్థానానికి, బేహద్దుకే బేహద్దు కళల పరంధామం యొక్క అనుభూతిని పొందుతూ ఉన్నారు. ఈ పంచతత్వాలను దాటుకొని వెళ్ళిపోయేటువంటి ప్రపంచానికి వెళ్తే అనుభూతి అవుతూ ఉంటుంది. దాన్నే ఏమంటారు, వెన్న తినటం అని అంటారు. ఫరిస్తాలు మిమ్మల్ని ఆహ్వానిస్తూ ఉన్నారు, అంటే మీ దివ్య స్వరూపం, సంపన్న స్వరూపం మిమ్మల్ని ఆహ్వానిస్తూ ఉంది. మీరు ఆ రూపాన్ని ధారణ చేయటమే. ఆహ్వానిస్తున్న వాళ్ళెవరు, ఫరిస్తాలు. ఫరిస్తాలంటే ఎవరు, ఆకారి రూపంలో పరం పురుష్ ఆత్మలు. మీరు ఇప్పుడు ప్రకృతి పురుష్ కంబైన్డ్ స్వరూపంగా శరీరము ఆత్మ కలిగి ఉన్నారు. తమ ఫరిస్తా స్వరూపాన్ని తమ పంచతత్వాల బాడీ లోపల క్రియేట్ చేసుకోండి. వైట్ కలర్లో పరం ప్రకాశాన్ని ఛార్జ్ చేసుకోండి. బేహద్దుకే బేహద్దు కళల పరంధామంలో ఉన్నతోన్నతమైన స్థానంలో, ఉన్నతోన్నతమైన మూల స్థానంలో బాపూజీని జ్ఞాపకం చేస్తూ ఆ అనుభూతిని పొందండి. దీన్ని బుద్ధి ద్వారా చూడటం, త్రినేత్రంతో గ్రహించటం అని అంటారు. త్రినేత్రంతో మీరు ఈ ప్రపంచాన్ని దాటుకొని, అనగా పంచతత్వాల ప్రపంచాన్ని దాటుకొని బుద్ధి నేత్రంతో చూడటం, ఆకాశతత్వం కంటే కూడా పైన ఒక్క సెకండ్లో బాపు ఎదురుగా వెళ్ళి కూర్చోవటం, ఇది అందరికంటే ఎవరు ముందు చేయగలరు అంటే బేహద్దు పిల్లలు. మన కోసం ఇది చాలా మంచి విషయం. మీరందరూ ఫరిస్తాలు, మీరు అందరినీ ఆహ్వానించండి. మీ పరమ ప్రకాశాన్ని, పరమతత్వాల వైబ్రేషన్ను అందరికీ వ్యాపింపచేస్తే అప్రాప్తి ఆత్మలు కూడా సర్వప్రాప్తులు పొందుతారు. సర్వ ఆత్మల యొక్క ప్రాప్తి ఇచ్చేటువంటి వాళ్ళు బేహద్దు పిల్లలు, విశేషమైన ఆత్మలు. బాపూజీ విద్య అయితే మీకు చెప్పడం జరిగింది, బాపూజీని మీరు చూశారు, బాపూజీని మీరు గమనించారు, తెలుసుకున్నారు, గుర్తించారు, మనసుతోటి ప్రేమను పొందారు, బాపూజీకి మనసులో మనసు ఇచ్చారు, మనసులో పెట్టుకున్నారు. కాబట్టి విశేషమైన ఆత్మలు, ఆత్మలందరూ కూడా మరి ప్రాప్తిని పొందండి. పరిశీలన శక్తితోటి జ్ఞాన నేత్రంతో ఆ జ్ఞానాన్ని గుర్తించి బాపు పరిచయాన్ని అందరికీ కూడా ఇవ్వండి. పంచతత్వాలు దాటుకొని వెళ్ళిపోయేటువంటి అనుభూతిని చేయించండి. మీ అప్పుడు మీరు వాళ్ళ కళ్ళు తెరిపించిన వాళ్ళు అవుతారు. త్రినేత్రం అనేది ఓపెన్ అవుతుంది, త్రినేత్రంతో అన్నిటినీ చూడగలుగుతూ ఉంటారు. దీన్నే
పరిశీలన శక్తి నేత్రదానం చేయటం, పరిశీలించి నేత్రదానం చేయటం అంటారు. ఇప్పుడు చూడండి, కళ్ళు మార్పిడి చేస్తూ కళ్ళు పెడుతూ ఉన్నారు. అది ఎలా పెడితే అలా పెట్టరు కదా, వాళ్ళకి సూట్ అవుతుందా లేదో చూస్తారు. రక్తదానము అంతే, అవయవ దానము అంతే, శక్తి కావాలి బ్లడ్తో సహా. అదేవిధంగా ఇక్కడ బ్రహ్మ రిలేషన్ సెట్ అయిందా, బేహద పిల్లలుగా వీళ్ళు ఉన్నారా, మరి అలాగా దివ్య నేత్రాన్ని ఇవ్వాలి అంటే చూసి నాడిని చూసి ఇవ్వాలి. ఆజ్ఞకే అనుసార్ తమ యొక్క డ్యూటీని మీరు చేస్తూ ఉన్నారు. బాపు యొక్క ఆజ్ఞానుసారంగా మీరు డ్యూటీ చేస్తున్నారు. మరి ఈ యొక్క జ్ఞానదానం మహాదానం అంటారు. మనం ఏ విధంగా కావాలి, ఏకదం సాధారణ స్వరూపం నుండి అసాధారణ స్వరూపమైనటువంటి బేహదు దివ్య ఫరిస్తా స్వరూపాన్ని ధారణ చేయాలి. అందరినీ కూడా సంతుష్ట భవ అనే వరదానం ఇవ్వాలి. ఆత్మలందరికీ కూడా ఎప్పుడైతే బాపు పరిచయం లభిస్తుందో బేహదు కళల పరంధామం యొక్క పరం శాంతి, పరం సుఖం, పరం ఆనందం అనుభూతి అనేది అవుతూ ఉంటుంది. వారితోటి మరి ఎవరైతే మరి కలుసుకుంటూ ఉంటారో అలాంటి ఆత్మలకు కూడా పరం శక్తి, బేహద్దు శక్తి లభిస్తుంది, బేహద్దు పవర్ లభిస్తుంది, బేహద్దు అయస్కాంత శక్తి లభిస్తుంది. గ్యారంటీగా ఈ పవర్ లభించేదే ఉంది. ఆత్మ సంతుష్ట అయిపోతూ ఉంటుంది. సర్వుల్ని సంతృప్తి పరిచేటువంటి వరదాని ఆత్మలుగా అవుతారు. వరదాని సంతుష్ట మనుడు సదా స్వయం ఎడల మరి రెక్కలు జ్ఞాన యోగం అనేటువంటి రెక్కలతోటి అన్ని ఆత్మల్ని కూడా ఎగరటానికి సహయోగం ఇవ్వండి. వాళ్ళు అప్పుడేం చెప్తారు, బాపు పిల్లలు మమ్మల్ని బాపు దగ్గరికి వీళ్ళు చేర్చారు అని. ఎందుకంటే వీళ్ళంతా బేహద్దు పిల్లలు, బేహద్దు విశ్వ సేవాదారి, మనల్ని తీసుకొని వెళ్ళటానికే వచ్చారు అని. బుద్ధి ద్వారా వృద్ధి కళలకు వెళ్ళటం, ఎగరటం అనేది జరుగుతుంది. మన బుద్ధిలో ఒక్క బాపు తప్ప ఇంకెవ్వరూ లేకుండా బేహద్దుకే బేహద్దు కళల పరంధామంలో బేహద్దు దాదాజీ ఎదురుగా బేహద్దు పవర్ లోపల ఉంటూ ఉంటే ఎప్పుడూ వృద్ధి కళయే ఉంటుంది. ఒక్క సెకండ్లో పరంధామానికి చేరుకోగలుగుతూ ఉంటారు. బేహద్దు కళ అనుభవం అనేది బేహద్దుకే బేహద్దు కళల జ్ఞానం అర్థమైతేనే అనుభూతి అవుతుంది. జ్ఞానము అనుభవాన్ని చేయిస్తుంది, అనుభవాన్ని కలిగిస్తుంది అంటారు కదా. దానికి సంబంధించిన జ్ఞానం మీ దగ్గర ఉన్నప్పుడు తప్పకుండా అనుభవం అవుతుంది, దాన్ని మీరు చూడగలుగుతూ ఉంటారు. మీ యొక్క ఫరిస్తా స్వరూపం కూడా అనుభూతి అవుతుంది. తమ నిరాకారి ఆత్మ యొక్క అనుభూతిని తీసుకోండి, దీన్నే అంటూ ఉంటారు సర్వ ఆత్మలకు ఎగిరిపోయేటువంటి కళ అని. సదా వృద్ధి కళగా ఉండేవాళ్ళు, సదా స్వా ద్వారా బాపును ప్రత్యక్షం చేసేటువంటి ఆత్మలు, ఇలాగా ఎవరైతే పిల్లలై ఉంటారో వాళ్ళు బాపును ప్రత్యక్షం చేస్తారు, వారిని వారు ప్రత్యక్షం చేసుకుంటూ ఉంటారు. ఇలాంటి పిల్లలకు బేహద్దు మా హృదయపూర్వకంగా నమస్తే ఇస్తూ ఉంటారు. ప్రపంచంలో వాళ్ళు ఏమంటారు, వీళ్ళ ఎవరికి ఏ విధంగా ఈ జ్ఞానం అందింది, ఎవరికి లభించినది వీళ్లకు లభించింది అనే విధంగా మీరు తయారు కావాలి. ఎలాగా అంటే మన నడవడిక, మన ముఖం యొక్క తేజస్సు, ముఖ కవళికలు ద్వారా వారికి అనుభవం అయిపోతూ ఉంటుంది. మరి ఫేస్ ఈజ్ ఇండెక్స్ ఆఫ్ ది మైండ్ అంటారు. మీ ముఖమే మీ మనసుని, మీరు పొందిన దాన్ని ఇండెక్స్ చేస్తూ ఉంటుంది. డబుల్ విదేశీలు కాబట్టి మీకు ఈ ఛాన్స్ లభించింది. డబుల్ విదేశీలు ఎవరు, బేహద్దు పిల్లలు. రెండు గోడలు దాటుకొని, సంస్థలను దాటుకొని బేహద్ తండ్రి దగ్గరికి చేరుకున్న వాళ్ళందరూ డబల్ విదేశీయులు. సేవ కూడా డబల్ విదేశీలే చేస్తూ ఉంటారు. ఎలాంటి సేవ, వాక్కుతోటి సేవ చేయటం అయిపోయింది, సంకల్పాలతోటి ముఖంతో స్వయం మీరు పరవాన అంటే దీప పురుగుల్లాగా అయ్యి దీపానికి ఆహుతయ్యేటువంటి ఆత్మలుగా, క్షమా చుట్టూ పరంజ్యోతి చుట్టూ తిరుగుతున్నటువంటి ఆత్మలు. ఇక్కడ క్షమ అంటే పరంజ్యోతి పరమేశ్వరుడు, బేహద్దు ఆల్మైటీ అథారిటీ. అందుకని ఈ యొక్క స్వరూపం అనుభూతి కావాలి అంటే కేవలం వాణి ద్వారా కాదు, నడవడిక ద్వారా, ముఖం ద్వారా స్వయంని గుర్తుపట్టాలి. అనేకమైనటువంటి ఆత్మలు దీపానికి
ఆకర్షితమైపోయి బలిహారం కూడా అవుతూ ఉంటారు. ఎవరైతే వృద్ధి కళ పొందాలి, ఊర్ధ్వముఖానికి వెళ్ళాలి అనేది ఉంటుందో వాళ్ళు పరిశీలించుకొని పురుషార్థం చేస్తూ ఉంటారు. అందరూ మీ వెనకాల ఎగిరేదే ఉన్నది. చూడండి, ఈ గొప్ప మహత్ కార్యక్రమం ఎంత గొప్పగా ఉంటుందో. ఈ పిల్లలు కేవలం చదువుకొని చదివిస్తూ ఉన్నారు, చదువుకొని వినిపిస్తూ ఉన్నారు, దీనికి పైన చాలా శ్రమ కూడా పడుతూ ఉన్నారు. మీరు ఉడానా దేఖతే హి అన్య పర్వానేవి ఆప్కే పీచే ఉండే లగేంగే, మీరెప్పుడైతే ఎగిరిపోవటం అనే జరుగుతుందో అన్య దీప పురువులు కూడా, అన్య ఆత్మలు కూడా మీ వెనకాలే ఎగురుతూ ఉంటారు. అందుకని మీరు ఫస్ట్ జ్ఞానం యోగం అనే రెక్కలను దృఢంగా చేసుకోండి. ఎలా ఎగరగలుగుతారు? ఫరిస్తా స్వరూపంగా అయితే, ఫరిస్తా అంటే రిస్తా లేని వాళ్ళు, ఎవరికైతే మనసుతోటి బుద్ధితోటి ఈ ప్రపంచం మీద, దేహం మీద, దేహదారుల మీద, దైహిక పదార్థాల మీద, దైహిక ప్రపంచం మీదే మరి పూర్తిగా వైరాగ్యం వస్తుందో, రిస్తాలు కట్ అయిపోతూ ఉంటాయో, చాలా వాళ్ళు జ్ఞానం యొక్క లోతులోకి వెళ్ళే కొద్దీ ప్రతి ఒక్క గుణం యొక్క అనుభూతి లోతులోకి వెళ్తూ శక్తిని పొందుతూ ఉంటారు. ఎంతెంత లోతుకు వెళ్తూ ఉంటారో అంత సంపద జ్ఞానము స్థితి తయారవుతూ ఉంటుంది. రోజు కొత్త కొత్త అనుభవం అవుతూ ఉంటుంది. పరంశాంతి స్వరూపం యొక్క అనుభూతి అవుతూ ఉంటుంది. పరంశాంతి యొక్క స్వరూపం ఎక్కడ ఉంది? బాపు పిల్లల దగ్గర ఉంది. బేహద్దుకే బేహద్దు ప్రపంచంలో అది లభిస్తుంది ఇంకా. కాబట్టి అక్కడికి వెళ్ళాలి. ఇక్కడైతే శాంతే లేదు. మరి రోజు కూడా కొత్త ధనాన్ని అనుభవం చేసుకోవాలి అంటే బాపూజీ జ్ఞానం యొక్క ఆధారం. బాపూజీ జ్ఞానం కూడా నిత్య నూతనమైంది. రోజు రోజుకు కొత్తగా జ్ఞానం అనిపిస్తూ వినిపిస్తూ ఉంటుంది. కాబట్టి కొత్త అనుభవం ఎప్పుడు జరుగుతుంది అంటే మనం ఏకాంతవాసిగా అయినప్పుడు. ఏకాంతవాసి అనగా కేవలం ఒంటరిగా ఉండాలి, అందరినీ వదిలేసని కాదు, ఏకక అంతు ఒక్కని లోపలే పూర్తిగా మునిగిపోవటం. ఎంతమందిలో ఉన్నా ఏకాంతవాసి అనగా సదా బాపుతో సాతీగా ఉంటూ నిస్సంకల్ప స్టేజీలో ఉండటం. ఏకే అంత్ ఒక్కని స్మృతిలో అంతం, తమను తాము అంతం చేసుకోవటం, తమను తామును మర్చిపోవటం. అలా అయ్యేటువంటి పిల్లలే విశ్వశాంతిని వ్యాపింప చేయగలుగుతారు, విశ్వంలో వాయుమండలాన్ని మార్చగలుగుతారు. ఇలాంటి విశేషమైన పిల్లలకి విశేషమైన సేవాదారి విశ్వసేవాదారి పిల్లలకి విశ్వసేవాదారి మా ధన్యవాదాలు చెప్తూ ఉన్నారు, నమస్తే కూడా చెప్తున్నారు. ఇంత గొప్ప సేవ చేసి తండ్రిని ప్రత్యక్షం చేస్తున్నందుకు అచ్చా పరంశాంతి నమస్తే.